11 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญธรรมสาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญธรรมสาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 9 เดือนมีนาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ ขึ้น 7 ค่ำ ญาติโยม ขึ้น 7 ค่ำ วันพรุ่งนี้เป๋นวันเดือน 6 เหนือขึ้น 8 ค่ำ เป๋นวันพระวันศีล วันนี้เป๋นวันพุธขึ้น 7 ค่ำ ก็เป๋นวันดี ญาติโยม เป๋นวันตี้ปลอด เรียกว่าบ่ใจ้วันเสียวันหยังเนาะ เป๋นวันตี้ทำมังคละมงคลอย่างได้ทุกอย่าง วันนี้อากาศท้องถิ่นบ้านเฮาก็ ต๋อนเจ๊าก็เย็นปอสมควร เมื่อคืนนี้ก็อบอ้าวเนาะ อบอ้าว ฮ้อน ต้องเปิดพัดลม พัดลมตี้เฮาเปิดนี่บ่ใจ้ว่าเปิดหื้อมันพัดตรงต๋ามตั๋วเฮา บ่ใจ้นะญาติโยม หื้อมันพัดเฉียงๆ หน่อย จะหื้อมันพดพัดไปต๋ามตั๋วเฮา มันพัดเฉียงๆ ก็จะทำหื้ออากาศเย็นลง ทำหื้อหลับตื่นสบาย หลับตื่นสบาย พอเถิง 4 โมงนี่ญาติโยมมันก็ตื่นละนะ ตื่นขึ้นมาก็เปิดวิทยุ ฟังรายการธรรมะคลื่นสีขาว ตี้เปิ้นออกรายการจากตังใต้ ตังปากตางเจริญหลายตี้ เฮาก็ฟังแล้วก็ก๋านอู้ก๋านจาก๋านสนทนา ก๋านหื้อธรรมะ ก็เป๋นข้อคิดสะกิดเตือนใจ๋แก่ญาติโยม เอาธรรมะเป๋นกู้เป๋นเปื้อน นี่เป๋นสิ่งตี้ดี เป๋นมงคลนะญาติโยมนะ มงคล มงคลนี่คืออะหยัง มงคลนี่คือความเจริญ ความรุ่งเรือง อันจะเกิดมีขึ้น ในมงคล 38 ขององค์พระสัมมาสัมพุทธเจ้านั้น ท่านได้จัดไว้ว่า 38 มงคล ยกตัวอย่างเช่นว่า อเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ก๋านไม่คบคนพาล คบบัณฑิตเป๋นมงคล ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง บูชาบุคคลตี้ควรบูชาเป๋นมงคล นี่เป๋นบางข้อนะ สมณัญจะ เอตัมมังคลมุตตมัง ก๋านได้หันสมณะ หันนักบวช หันพระหันเณรออกรับบิณฑบาตเป๋นมงคล ก๋านได้หื้อตานก็เป๋นมงคล ก๋านทำจิตใจ๋ของตนเองหื้อเกษม หื้อมีความสุขก็เป๋นมงคล ก๋านได้สดับรับฟังธรรมะ ได้ศึกษาธรรมะ พหุสัจจะ ได้ศึกษาธรรมะ ก๋านฟังก็ดี ก๋านอ่านก็ดี ก๋านท่องมนต์สาธยายก็ดี นี่เป๋นมงคลนะ ญาติโยมนะ เป๋นมงคล เป๋นความเจริญ ความรุ่งเรืองของสุขภาพจิต สุขภาพจิตของเฮา ตรงกั๋นข้าม ถ้าเฮาได้ไปฟังเสียงกำเล่ากำลือกำความเกิดความเสียหาย สาธยาย คนเฮา หูเฮาเนี่ย หูเฮานี่ปกตินะ มันจะชอบแส่ ญาติโยม ชอบแส่ ชอบฟังตี้เปิ้นอู้ ตี้ฟังบ่เป๋นประโยชนะอันใด ชอบเข้าไปมุ่นไปอู้กับเปิ้น ถ้าอู้มุ่นกับเปิ้น กับเป๋นคนเรื่องอื่นกับคนอื่นเนี่ย เฮาก็บ่ค่อยสนใจ๋เต้าใด แต่ว่าถ้ามาอู้เถิงตั๋วเฮาเนี่ย วืดขึ้นมาเน่อ วืดขึ้นมา อู้เถิงครอบครัวเฮา อู้เถิงตั๋วเฮา อู้เถิงป้อเถิงแม่ ผะกูลงุนงกเฮาเนี่ย โป๊ดโต้ บ่ปอใจ๋ ติ้วสิ้นมาแยง วืดขึ้นมา เฮ้อ จะเอาจั่งใด เอ เนี่ย คนเฮาไปแส่หานะ ญาติโยม จะไปแส่หา ถ้าเฮาอยู่ต๋ามปกติ ถ้าเฮาไปฟัง ถ้าคนนั้นเล่า ชอบเล่าคนอื่น ชอบสาธยายคนอื่น หื้อหนีอะ ญาติโยม หนี จะไปส่งเสริมคนตี้พูดพล่อย พูดมุสาวาท พูดเท็จ พูดบ่เป๋นความจริง เรียกว่าพูดน้ำไหลไฟดับเนี่ย โอ้ เก็บสาระประโยชน์บ่ได้ บ่เป๋นมงคลแก่ชีวิต เพราะฉะนั้นพระพุทธเจ้าสอนหื้อเฮาอู้จ๋าสิ่งตี้เป๋นมงคลนะ ญาติโยม สิ่งตี้เป๋นความจริง สิ่งตี้มันเป๋นอดีตไปแล้ว เฮาก็บ่ต้องเอามาสาธยายหื้อมันอู้ มันความแตกร้าว แตกความสมานสามัคคีกั๋น และมันยังมาบ่เถิงเตื้อ มันยังมาบ่เถิงเตื้อนะ จะไปวิตกกังวลต่อสิ่งตี้มาบ่เถิง นี่ ญาติโยมสำคัญนะ อันนี้คือหลักของปฏิบัติตี้จะทำหื้อเกิดความสุขเล็กๆ น้อยๆ ตี้เฮาจะหยิบยกเอามาใจ๊ในชีวิตประจ๋ำวัน และแหมอย่างนึ่ง ฝากไว้ญาติโยมนะ ก๋านทำงานก็ดี ก๋านทำหยังทุกสิ่งทุกอย่าง หื้อตั้งหลัก หื้อตั้งอยู่ในหลักสายก๋าง หลักสายก๋างนั้นเป๋นหลักธรรมและหลักทางตี้หื้อเกิดความสำเร็จ ทางสายก๋างก็คือทางตี้มันบ่เคร่งเครียดจ๋นเกินไป และก็บ่หย่อนยานจ๋นเกินไป นี่ญาติโยม เพราะว่าทำก๋านทำงานทุกสิ่งทุกอย่าง ขอหื้อตั้งอยู่ในหลักสายก๋างนะ ทางมัชฌิมาปฏิปทา ทางแห่งความสำเร็จตี้องค์พระสัมมาสัมพุทธเจ้าได้น้อมนำมาเป๋นหลัก ตี้จะหื้อเฮาได้ประพฤติปฏิบัติหื้อเกิดความสำเร็จ ยกตั๋วอย่างง่ายๆ อย่างเช่นว่า ก๋านทำงาน ญาติโยม ก๋านทำงานเนี่ยเปิ้นหื้อตั้งอยู่หลักสายก๋าง อย่าไปหมั่นจ๋นเกินไป จ๋นหามรุ่งหามค่ำ ร่างก๋ายเฮานี่บ่อดดนทนอยู่ได้ แต่ก่อนนี่คนเล่าว่า มีคนไปทำงานโรงสีวะ แบกข้าวสีเข้าโรงสีหลวง แต่ก่อนนี่นะ ร่างก๋ายกำยำแข็งแรงบึกบืน ญาติโยม สีข้าวได้ก้าแรงก้าสีหลายกระสอบวันนึ่ง ไปบ่ปอเปิ้นจ้างเป๋นโอเวอร์ไทม์ โอเวอร์เนี่ยคือไทม์ตี้เกินกว่าวัน เช่นว่า เมื่อวันนี้เปิ้นหื้อย้างละ แต่มันก็จะทำเมื่อคืนต่อแหม แต่ร่างก๋ายเฮาเนี่ยมันสู้บ่ใค่ได้ เมื่อสู้บ่ใค่ได้นี่ใหญ่ แต่ก่อนเปิ้นว่ากิ๋นยาป๊อปปิ้นว่ะ ยาป๊อปปิ้นก็คือยาขยันแต่ก่อนนี่นะ ยาขยัน บ่าเดี่ยวนี้เปิ้นตั้งจื้อว่าเป๋นยาม้า อยากยาม้าละ กิ๋นเข้าๆ เป๋นบ้า เปิ้นตั้งจื้อว่าเป๋นยาบ้า กิ๋นแล้วแข็งแรง ญาติโยม กิ๋นแล้วแข็งแรง ต๋าแข็งนะ ต๋าแข็ง โอ้ เยียะก๋านได้นัก เอาเข้า เอาเข้า บ่ได้หลับได้นอนนะ ร่างก๋ายก็ทรุดโทรม ทรุดโทรมเหี่ยวแห้ง เอาเข้าเป๋นสะบึ้งสะจึง ญาติโยม สะบึ้งสะจึงก็คือคิดหน้าคิดหลังบ่ได้ หมดแฮง หมดแฮงต๋ามสภาพ เนี่ย คืออยากจะหมั่นเกิน อยากจะได้สตางค์เกิน แล้วก็บ่ดูแลร่างก๋ายของตั๋วเองตั๋วเก่า แต่ก่อนก็มีเหมือนกั๋น อย่างคนตี้ทำงานก๋างต้งก๋างนานะ ยังต่อไฟออกไป เอาตะเกียงอีด้าไปสูบๆ ไปขึ้นฮ้อนหอมอะ ขึ้นเยียะหยัง กั๋วบ่ตันแล้ว ร่างก๋ายเฮาค่ำมานี่ ต๋ามันก็ใค่หลีละนะ ญาติโยม มันใค่พักผ่อนตางก๋าย พักผ่อนตางหยัง เปื้อจะได้พักผ่อนรับต่อสู้ต่อวันใหม่ อันจะเปิ้นไปมีเมื่อวันเมื่อคืนจะใด เมื่อวันนี้เปิ้นหื้อทำก๋านทำงาน เมื่อคืนนี้หื้อหลับพักผ่อน ตี้บ่หลับพักผ่อนก็เพราะแอ่ว แอ่วพ่องแอ่วเที่ยวก๋างคืน สอดนั่นสอดนี่ ไปทำก๋านทำงานก๋างคืนนะ ไปทำก๋านทำงานก๋างคืน เนี่ย เพราะฉะนั้นญาติโยมนี่หมั่นเกินไปก็บ่ไหวเน่อ บ่ประสบความสำเร็จได้ แล้วก็ขี้คร้านจ๋นเกินไป ขี้คร้านจ๋นเกินไป ทำงานหลายอย่าง ญาติโยม ทำงานหลายอย่าง ทำนี่ยังบ่แล้วเตื้อ ไปทำนั้นแหมเนี่ย เมื่อจิตใจ๋บ่ตั้ง จิตใจ๋บ่ตั้งมั่นกวัดแกว่ง จิตใจ๋บ่ตั้งมั่นกวัดแกว่ง เปิ้นว่าสมาธิสั้นว่ะ เออ อ้าว สมาธิสั้นนี่จะใด ทำนี่กึ๊ด กึ๊ดไปตี้อื่น สวะ สวะ ทิ้งอันนี้ไว้โคกโลก โอ้ บ่สำเร็จญาติโยม เพราะฉะนั้นเปิ้นหื้อตั้งใจ๋ทำอันใดหื้อสำเร็จในส่วนนั้น ก้อยขยายก้อยไป อันนี้บ่ว่างานหลัก งานต๋น งานตั๋ว งานทำมาหาเลี้ยงชีพ หื้อทำด้วยความพยายาม ทำด้วยความพยายาม คืออยู่ในหลักของปอดีนะ บ่เคร่งเครียดจ๋นเกินไป บ่หย่อนยานจ๋นเกินไป ตั้งอยู่ในหลักของความเพียร ความเพียรอยู่ตี้ไหน ความสำเร็จก็จะอยู่ตี้หั้นเน่อ ญาติโยม ความเพียรอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้นนะ ก้อยเปลี่ยนไป อย่างนิทานอีสป สมัยตี้เฮาเฮียนจั๊น ป.3 แต่ก่อนน่ะ จั๊น ป.3 ตี้กระต่ายกับเต่าเนี่ย กระต่ายกับเต่า กระต่ายมันท้าพนัน หื้อเต่าเนี่ยวิ่งแข่ง วิ่งแข่ง กระต่ายกับเต่า ทีนี้เต่าก็ โอ้ เฮาสู้บ่ได้นะ เฮาสู้บ่ได้ เฮาเป๋นคนเนี่ยอย่างจ๊าๆ เชื่องๆ เนี่ย เต่ามันว่า อะ กระต่ายก็ว่า ต่อหื้อ 50 เมตร ต่อ 50 เมตร เต่าก็ โอ้ เอ้า สู้ก็สู้ ต่อหื้อก็เอาอยู่ เนี่ย ญาติโยม พอเถิงเวลานัด นัดแข่งขันกั๋น ก็มีกรรมก๋าน มีสัตว์หลายอย่าง ไปดูตี้เส้นชัย อยู่เส้นสตาร์ท เส้นเริ่มต้นแข่งขัน แล้วก็เส้นสุดท้ายคือเส้นเข้าเส้นชัย กระต่ายมันว่าเต่าเนี่ย เยียะหยังเชื่องช้า โกะกะ โกะกะ เยียะหยังบ่เต้าบ่ตัน แต่เต่านี่มันมีสตินะ ญาติโยม มันมีสติ มีปัญญา ทำด้วยความเพียรนะ บ่ฟ้าวบ่ฟั่ง กระต่ายก็บอกว่า เอาอิ เฮาหลับเหียสักงีบก่อน เดี๋ยวก้อยเยียะก้อยทำ มันตึงแล้ว มันตึงตัน ปะโต้ กระเต่า เต่ามันวิ่ง เต่ามันเดินเนี่ย 4359 เฮากระโดดปุ๊บเดียวไปเถิงเส้นชัยละ เนี่ย ญาติโยม ทีนี้กระต่ายมันก็รีบงีบหลับ งีบหลับแต่งีบเกินก่ะ แป๋งต๊องป่องเหรอ โอ้ นอนเกินต๊องป่อง ญาติโยม มันกิ๋นอิ่มแล้วต๊องป่องแล้วงีบหลับเกิน ตื่นขึ้นมา ผลปรากฏว่าเต่า ปอจะเถิงเส้นชัยละ กระต่ายก็วิ่งไป ผลปรากฏว่าเต่านี่เลยชนะไปเถิงเส้นชัยด้วยความพากเพียร นี่เป๋นนิทานอีสป แต่ก่อน เต่าชนะกระต่ายได้ กระต่ายวิ่งเวยแต๊ๆ นะ กระต่ายนี่เป๋นคนตี้ตื่นตูมนะ ญาติโยม ตื่นตูม อย่างเฮาได้ อย่างไปนอนใต้ต้นต๋าลเนาะ ก่อนเนาะ นอนใต้ต้นต๋าล พอต้นต๋าลตกเนี่ย บ่ฟังอี่หล้าข้าอี่เหลน บ่ดูซ้ายดูขวา มันก็นึกว่าเป๋นผี เป๋นฟ้าถล่มว่ะ วิ่งเตลิดเปิดเปิง เป่าประกาศ ฟ้าถล่ม ฟ้าถล่มว่ะ โอ้ ทำหื้อสัตว์ตังหลาย สัตว์ตังหลายอยู่ต๋ามใก้ป่าเขาออกมาผ่อ มันแต๊กะ เออ แต๊ก็วิ่งตวยกระต่าย ไปเถิงพญาราชสีห์นะ พญาราชสีห์นี่เปิ้นเป๋นเจ้าป่าเจ้าเขาลูก ไปเถิงตี้ตี้จะเขาสัตว์ตังหลายก็ตี้จะวิ่งผ่านน่ะ ราชสีห์ก็ยืนตระหง่าน Please stop นี่เป๋นภาษาฝรั่งนะ Please stop หยุดแค่นั้นก่อน กรุณาหยุดก่อน เอ ราชสีห์ว่า สูเขาวิ่งหยัง กระต่ายตื่นตูมมันก็บอกว่า ฟ้าถล่มนะ เฮาอยู่บ่ได้แล้ว ปากั๋นวิ่งเป๋นหมู่เป๋นจุ้มมาเนี่ย อ้าว หันหรือยังฟ้าถล่ม หันหรือยัง ก็มาดังท่อม บอกว่า เออ เสร็จแล้วราชสีห์ก็ปาไปเป๋นเส้น ราชสีห์ดื่มน้ำ โหน ผลปรากฏไปผ่อ เป๋นลูกต๋าลน่ะ หล่มลงมาว่ะ นะ กระต่ายมันตอนนอนใต้อันต้นต๋าลน่ะนะ เออ นี่ขาดสติ ขาดความยับยั้ง ขาดความคิดพิจารณา เยียะหยังฟ้าวฟั่ง นะ บ่ได้ผล เกิดความเสียหายหายนะ นี่ก็เลยพระราชสีห์ พญาราชสีห์ก็ได้เตือนสติไว้ เพราะฉะนั้นญาติโยมท่านสาธุชนตังหลาย ทุกสิ่งทุกอย่างหื้อมีสติ มีปัญญา เยียะหยังจะไปเคร่งเครียดจ๋นเกินไป จะไปอ่อนล้า จะไปผิดหวังจ๋นเกินไป หื้อตั้งอยู่ในหลักธรรม หื้อมีสติ มีความปอดีปอดีนะ ฝากไว้ นี่เป๋นหลักคิดหื้อแก่เราและท่านตังหลาย วันนี้เอาธรรมะทางสุขใจ๋มาฝากหื้อญาติโยม วันนี้จะเอาเรื่องอำนาจมืด อำนาจมืดนี่มันเป๋นจาใด เฮาก็ฟัง ฟังแล้วคิด ญาติโยม คิดแล้วไปพิจารณา มันถูกกับจริตจาก้านเฮาเกยมีอย่างอี้ก่อ เฮาก็แก้ไขในชีวิตของตนเอง เปิ้นก็บอกว่า ถ้าตั้งปัญหาถามกั๋นว่า คนเฮาเกิดมาทำไม เกิดมาเยียะหยัง ต้านตังหลายจะตอบตรงกั๋นข้อเท็จจริง ตอบว่าอย่างไรกับข้อเท็จจริงตี้เราจะตอบ เปื้อหื้อเป๋นกำตอบตี้เฮาคิดได้ บางคนก็ตอบว่า เกิดมาเปื้อเป๋นจาวนา เกิดมาเปื้อเป๋นป้อก๊า เกิดมาเปื้อศึกษา เกิดมาเปื้อเป๋นตำรวจ เป๋นทหาร เกิดมาเปื้อเป๋นตุ๊เจ้าพระเณร เกิดมาเป๋นพระเป๋นสงฆ์ เป๋นนักบวช แล้วกำตอบก็ยังบ่มีข้อยุตินะ บ่มีข้อยุติ ทีนี้นะ มาพิจารณาดูต๋ามความฮู้สึกของคนเฮา อาจจะได้กำตอบตี้แน่นอน คือคนตี้จะบ่ว่าอยู่ตี้ไหนอะ ไปตี้ใด ก็ต้องก๋านคืออยู่ดีมีสุขนะ อยู่ดีมีสุขด้วยกั๋นตังนั้น เจ้น อยากนุ่งห่มเสื้อผ้าดีๆ อยากจะกิ๋นอาหารรสอร่อยๆ ดีๆ อยากจะเข้าโฮงเฮียนดีๆ อยากจะหื้อมีครูดี เปื้อนดี คนฮักดี จะนั่งจะนอนตี้ไหนก็ขอหื้อได้นั่งตี้นอนตี้ดีเป๋นตี้สุด ถ้าจะต๋ายก็ขอหื้อต๋ายดี ก็คือแป๋ว่าคนเฮาฮักความดี ฮักของดีด้วยกั๋นทุกคน แต่ว่าความดีทุกอย่างจะสำเร็จขึ้นได้ ต้องอาศัยก๋านกระทำเป๋นเหตุนะ ตี้ดีไว้ ถ้าบ่ใจ้ว่านอนรอคอยความดีหื้อมันวิ่งเข้ามาหาตั๋วเฮา นะ ฉะนั้นจึงตอบปัญหาข้างต้นได้ว่า เกิดมาเพื่อทำความดี ถ้าจะตั้งปัญหาแทรกเข้ามาแหมหน้อยนึ่งว่า ถ้าอย่างนั้นคนตี้เกิดมาเพื่อทำความชั่วความเสียนั่นแหละ เขาจะได้เกิดมาเพื่อทำความดีเหมือนคนอื่นเป๋นจาใด ตี้จริงก็คนเฮาก็ต้องก๋านความดีนะ บางทีมันวิถีชีวิต จิตใจ๋แปรปรวน เป๋นตั๋วอย่าง ป้อแม่เป๋นตั๋วอย่างหื้อแก่ลูกแก่เต้า สอน ครูบาอาจ๋ารย์ก็เป๋นตั๋วอย่างหื้อแก่ลูกศิษย์ลูกหา มันก็ปาไปอย่างนั้นในตางก๋านทำความชั่ว ก็ตอบได้ยืนยันว่าคนเฮาเกิดมาเพื่อทำความดีเหมือนกั๋น แต่ตี้ทำบาปทำชั่วนั้น เพราะมีสิ่งบังคับจูงใจ๋แหมต่อนึ่ง สภาวะอันนั้นน่ะ อันบังคับหื้อคนเฮาหันผิดเป๋นชอบ เพราะปกปิดสติปัญญาไว้เสีย จึงหลงใหลไปประกอบกับความชั่ว มันเป๋นผู้นั้นก็คือมีอวิชชานะ อวิชชานี่แป๋ว่าอำนาจมืด ตี้มาครอบงำสัตว์หื้อโลกหลงตั๋วเอง ปาปาติกัมมานิ กะโรนติโมหา คนตังหลายย่อมทำบาปเพราะความมืดแห่งใจ๋ นี่เป๋นพุทธภาษิตจากปกิณกวัคชาดก ญาติโยม ทำความชั่ว เพราะอำนาจมืดเข้ามาปกครองจิตใจ๋ อำนาจมืดนี่มันมองบ่หันตั๋วเน่อ มันเป๋นกิเลสตั๋วนึ่งนะ เป๋นอำนาจมืด เรียกว่า เฮาก็ชอบอู้กั๋นว่า มืดหน้ามืดต๋ามืดใจ๋อะเน่อ มืดหน้ามืดต๋ามืดใจ๋ มืดด้วยความโลภ มืดด้วยความขี้โกรธ มืดด้วยความหลง เมื่ออำนาจมืด โลภ โกรธ หลง บังคับครอบคลุมจิตใจ๋แล้วก็ปาหื้อเอา คนดีก็จะก๋ายเป๋นคนร้าย คนไว้ใจ๋ได้ก็จะก๋ายเป๋นคนรวนเร คนมีเสน่ห์ก็จะก๋ายเป๋นคนน่าชัง คนพูดน่าฟังก็จะก๋ายเป๋นคนพูดอู้บ่เข้าหูคน เนี่ยญาติโยมนะ มันเป๋นนะ เพราะอำนาจมืดมันมาปกครองจิตใจ๋ คนเฮานี่ โอ้ จิตใจ๋นี่เป๋นสิ่งสำคัญนะ สิ่งสำคัญ จิตเป๋นนาย ก๋ายเป๋นบ่าว จิตเฮาถ้ามันเสีย มันพลั้ง มันพลาด มันไปทำหื้อเยียะหยังก็บ่ใค่หนิม เยียะหยังก็บ่ตั้งมั่น เยียะหยังก็จับจ้วย จับจ่าวอะไร จับจ่าว เยียะนั่นน้อยนี่น้อย ก๊อกก๊อกแก๊กแก๊ก เยียะ ก่อจะเยียะได้ก็ต้องเปิ้นไปจ๋ำ ญาติโยม ไปจ๋ำไปบอกก่อน จะตั้งจิตเยียะด้วยตนเองนี่ยาก นี่ญาติโยมนะ อย่างอยู่วัดอยู่วาเนี่ยต้องจ๋ำพระจ๋ำเณร จะคิดอ่านเยียะคนเดียวนี่ยาก เนี่ยญาติโยม หลวงพ่อพระพยอมนักเทศน์ชื่อดังว่า คนตี้ถูกจ๋ำเยียะจ๋ำทำ เปิ้นว่าเป๋นสิ่วอะนะ สิ่วตี้ตอกไม้เนี่ยนะ สิ่วตอกไม้ สิ่วจะเท่าไม้นี่จะต้องตอกหัวมันก่อนนะ ตอกหัวมันก่อน เป๋นเณรสิ่ว เป๋นพระสิ่ว เป๋นคนสิ่ว ต้องบอกต้องกล่าวเถิงจะเยียะจะทำ จะมากึ๊ดเยียะด้วยตนเอง โอ้ ยาก มันจะต้องถูกสิ่วตอกหัวก่อน บอกก่อน เถิงจะเยียะจะทำ เอาสิ่วตอกแล้วก็บอกแล้ว เยียะแล้วก็ โอ้ จิตบ่ตั้งมั่นนำละ บ่แล้ว บ่แล้ว ไปหั้นไปนี่ จบๆ จ่าวๆ อันนี้คือเยียะหยัง หรือว่าสมาธิสั้น สมาธิสั้นนี่เปิ้นต้องหื้อฝึกสมาธิ ญาติโยมนะ เยียะหยังจะหันเวยๆ อยากจะแล้วเวยๆ แต่ความพยายามความสำเร็จก็บ่เอามาตั้งตนตั้งตั๋วตั้งใจ๋ประพฤติปฏิบัติ เพราะฉะนั้นความตั้งใจ๋นี่ญาติโยม ความตั้งใจ๋มีสมาธิ มีความตั้งมั่นของจิตใจ๋ คนนั้นจะประสบความสำเร็จในก๋านดำเนินชีวิต มีก๋านศึกษาดี มีก๋านฟังดี มีก๋านน้อมนำสิ่งเหล่านั้นมาประพฤติปฏิบัติเป๋นความดี เพราะฉะนั้นวันนี้เอาเรื่องของอำนาจมืดมาฝากญาติโยม ก็ต้อง เข้าใจ๋ว่าอำนาจมืดก็คือกิเลสนะ มาปกคลุมเป๋นอวิชชา คือความบ่ฮู้แก่จิตใจ๋ เอาละญาติโยมก่อนจากกั๋นโมทนาเน่อ เจ้าภาพตี้ได้ฮับเป๋นเจ้าภาพในก๋านทำบุญเป๋นยอดสัง ยอดสังตี้จะทำบุญทักษิณาทาน แล้วก็ทำบุญเจริญอายุวัฒนมงคล เปื้อจะยกยอดเจดีย์ยอดพระธาตุวันตี้ 22 23 มีนาคมนี้ ญาติโยมก็ร่วมทำบุญกั๋นมา ต้องขอขอบคุณอนุโมทนาเน่อ ตะวานี้ป้อหลวงสีมา ยอดแก้วเหลือง เปิ้นก็เอาสตางค์มาฝากไว้เรียบร้อยละ ญาติโยมนะ สตางค์มาฝากว่าจะถวายต๋นนั้นต๋นนี้ ไว้ตี้หลวงพ่อเรียบร้อย หลวงพ่อก็เอาสตางค์ตังหมดน่ะ บ่เก็บไว้ เอาไปฝากไว้ตี้ธนาคาร พอใก้งานแล้ว ธงชาติด้วยความภาคภูมิใจในเอกราชและความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน